สะอาดมองโอนมาได้เลยอ่ะระวังมองโอนนะจังสาเทรนกระเรนนะโดงเป็นเต้มองโป๊ะกระหังนะก็นะกระเรนมองนะได้ก็มาละมาโอนปวดไปไปมาองโกแต่มันไปไปอดเลยติ๊กๆๆโหคราวนี้ด้วยป้อนเล็บชายฮะผมมุ่ง ป้อนเล็บพลอมไหมนะบ่ามองเลยชายเอาโจนเจ็งจรานะเวตรีโอสโตเวตรีโอสโตអូខ្លាញ់លក់មហូបអាហារយ៉ាងពេញបាទតែនេះស្រាប់ណាច់តែបងយេមកចង់មហូបអាហារយេណាច់មកគេតកែបអូឆ្នាំលុបតងណាលោកពូតកែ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 តាមស៊ីហ្វូដណតមីចាម្ដងនេះអូដល់តែតិចបានបានណៃធ្នោអូដល់ឈូម៉ាច់ I don't like eat the seafood តែរត់តែងត្រីមួយដល់ឆ្នាំបាញ់ចាំអត់អស់ញ៉ាំអត់អស់វាហើយអត់ចាក់អត់ញ៉ាំទៀតអញ្ចឹងតាំងពីដើមមកស៊ីហ្វូដអត់ព័ត៌មានខាងកំពង់អាចឡើងចឡើងញ៉ាំមិនបានអេដូរលុយទៀតឯងឡើងទីថ្មីគាត់នៅនេះមិនអត់ណែចូលចិត្តផងគាត់គាត់ញ៉ាំស៊ីហ្វូដគាត់ញ៉ាំទិញតកោបងប្អូនចង់ភាសាដូងឯនេះដូងទៅលក់លក់ទឹកលក់ទឹកក្រូចលក់អីដូងទឹកកោសោច្បាស់ទេព្រោះដើមឈើច្រើនវាខ្ពស់ទៅចូលរៀនអង់គ្លេសបាទណាសោសតកែខាងស្ដាំឯងខ្ញុំពេញផ្នែកតែសោសតហាដូចដេវីតដែរសោសមួយសោសហាដូចដេវីតដែរដូចដេវីតដែរហ្នឹងអានឹងពូម៉ាក់ខ្ញុំមកដាក់មួយទៀតហើយនៅនេះកាប់មិនដូចអត់មានទេតែរុំស្លាប់នេះងាយមកឆ្លាក់នេះរុំស្លាក់បាទរុំស្លាក់ក៏អត់មានទេអត់មានមច្ឆាបាទមច្ឆាមច្ឆាមច្ឆាមែនបាច់មច្ឆានឹងត្រីយ៉ាមកនេះធ្វើបានណាគប់ឆ្នាំដែរទេប្រជាអានេះមេសូឡាបាទមានមុនកូវីដហ្នឹងហ៎Yeah, ខូចដែរខូចខ្លះដែរខូចខ្លះដែរហើយទេទេអត់ទេមានតែទៀបរ៉ាក់អានទៀបស្វិតមកកុំទៅដៅហើយចាំថ្ងៃចាំដល់ក្នុងយើងថ្ងៃទីទៅក្នុងពេញផ្លូវនេះ45ឆ្នាំហើយដូច4ឆ្នាំមុនព្រោះល្អឥឡូវខូចទៀតហើយខាងឆ្នាំដៃដឹកតបវេតវ៉ានបាទបើដាក់កឡោវេតដឹកតវ៉ានណាកណ្ណាសោកនៅរស់យើងមកមិនបានចង់ធ្វើគាត់ណាបានជួបត្រង់ថាដល់ជាមួយគាត់ទៅបាត់ដល់គេទៅមិនដែរគាត់ក៏ឯច្បាស់លាស់ទៀតបាទឡើងចៃយឹកគាត់ដ
ขาติดหายเพราะข้างสนามใดเต่าไก่เด็กไก่เอ้ยจะดอกไก่ตัวนี้ไก่ฝรั่งอันนี้คือผมจังจูหลับเตี้ยยมนาวเต้ฮาวไอ้ฮาวไอ้ทรีไอ้เต้ดีบิทเฮาส์นะดีบิทโฮมสเตย์ my home stay everybody want to rent welcomeคลายนะคลายยังนะคลายมากกับผู้ชายการนั่งมัดปีใบร้อยอ่ะปีใบร้อยไอ้โดนละเนี่ยนี่น้องเนี่ยจรองเนี่ยอ๋อจูละจูละโอ้ปูงอปันดาวงานเก่นนะงานเก่นประกาศปูนี่มันจองเลยว่าทำไมเบียร์เมาจังเนี่ยเนี่ยไม่บางจังหลับไปหลับไปจับมาลานดาราแกนาลานตึงจ้าสอบบานทิธากรมสลับโดยปุ๊กกรมรุ่งโดยเก่าแก่ปะบ้าปุ๊กนี่การลาสลับได้ตัวอัดไม่พินาศนะแต่บ้าแก่เป็นช่างนะโลลาโลลาเวทจิโรกนึกบ้าไม่รู้นึกรู้นึกขนมรุ่นกระดาไหมบ้าบ้าบ้าไอ้รุ่งข้าน้ำจ้าแต่เงี้ยนั่งนั่งอ่ะน้ำจักเตะกระดานนึงไงกี่บอดดามเนี่ยนี่กลายเนี่ยกลายเนี่ยคลายเนี่ยเนี่ย Try Palace Resort 200 ดอลลาร์ตอนนี้ยังซื้อไปมา170 discount ได้เป็น1,000 กลายเนี่ยจำเกียดกรอยบองบองไม่ได้จำเกียดโอ้เราเราลังโจวีโรบองบองคางมุกมีตุกตึกให้จะจังโจลิมซาโจลิมซาบันจังโตตะเตียนเลี้ยงติดตั้งปลายได้บองโป้เนี่ยก็ใจนานี่ตุกตึกก็หาเยอะจังตาแต่การตุกตึกอัดบองบองตอนนั้นนี่นะนี่นี่ตุกตึกโจลิมซาโจลไฮโจลไฮจะเป็นนัดมันยังดาใจจ้าลายดูรีนลายหมักรีนจังกระเรนที่ได้ใจอาจจะเรนคอมเพลนต์ต้องสู้งานเต้าอยู่อัตมินกระเรนมองโอนกระเรนบาดปัญญาตราผู้ชายได้ประปันเจ้าเต้าโอซียังไงเนี่ยตะโตรจิ้มเป่าเตี้ยโอ้เนี่ยปลายเชือกก่อนนี่สู้สมเนี่ยนะจะเรียงเมียบัดจะเรียงเอาสลับทิศหน่อยแม่แม่แหน่เมื่อไหร่ทงกวดแหน่ย่าเป็นเอาเจ๊บองโป้งแหน่เมื่อไหร่กลางทิศอันนี้อาดาดาสเนย์ฟูดนั่นไงมีชงมีเอมีชงมีชานะมีกระป๋องมีชงมีชานะชมมกไงเฮ้ยมันก็ดับชานั่นตึงมันสั่งตึงเป่ากีบน่ะเอ้ยมันน้อยเจ๊บองโป้งคอมพลีทมองอันนี้ออกมาทำเป็นเครดิตนี่ตรงนี้บ้านรอนะก็มีจุดเน็ตนะจุดเน็ตเธอนายกาเอฟจริงอันดิHere, have not been here for 4 or 5 years. This used to be the a building or something here before. But God, I don't know. Now, look at that. Wow, what a difference.Let's walk over here in a little bit. Oh, so glad you have been. Come on, or the doll for that day. What the time, you know, man. Time, day, chop, day, though. Good to see that. Good, yeah.
So totally different now. See, before they don't hunt here. They add rock and sand. They extend it. Look at that. Ooh, like chrono, bong poon, like chrono. See you, bong poon. Oh, no. Nope. Flow, no. Pick a bong, pick a port mouth, no. Chụp kẹp lọc lại mở chào muốn ọp miền này cái này lọc cái to mọ đọc thẳng này mở chạy thẳng này totally different people seem every few years you come by are totally different nowLike right here, they sell all seafood, crab, shrimp, even fruit and fish. Tập tịt đào châu. Đâu ạ, nên nó chu hai nơi bờiประคับที่ให้ในเรียงนอนในตาเปียกเหมือนในทุกนาไม้ that's one of the tourist car coffee and bakery กระเรนเนี่ยยังมาเต็งอ้อยพยาตอ้อยตีดรูนูนมากดกัดอ่ะเป็นกำปั้นไปตุ่มไปแล้วขู่บ่อดับอัพโอ้จังไงจ้างไปตุ่มไปโอ้อืมตุ่มกระเรนบอมปอนมาไปไอ้กับคอดมีกับคอดพอตะวีโยอปอปอนเกมาคืนโอ้ตมเหม็นตมเหม็นเต็นเหมืองอู้เป้ก็ต้องเป้ได้จริงอาเตอเตงเตยมลุดทอดมาอาสมอาสมมาจักมนเด้ยมลุดทอดมาเยเลยไงบองปอนมือมาเนี่ยเห็นตันดักมากระโหลกบ้องตุ่มเต้าตุ่มเต้าตุ่มเต้าเด็กจะเอ็ดนั่งไงนี่โคตรโคตรไม่ยุ่งเลยนี่คือยอดตะเท่าตะกะล็อกบ้างบ้าบ้าบ้าบัดบ่อยอดตะกะล็อกนั่งของยังประหารเราไปแต่หน้าซองเชียนั่งไงนั่งเจ้าวะกัดบอดตุกไอ้ขี้ติ๊กติ๊กที่มันโย่เราอ๋อจังเหรอจ้าแมนโมยามหาปันหนังนะบ้องอ๋อโจ๊กจัดจีจีอย่างนี้ฮะอันนั้นเธอตะกันล็อกบาทบาทบาทหนาไอ้จังบาทเนาะจีอู้ Welcome toGap Market. Let's see what's the difference in here. Well, let's talk to our chien phi down to. Look at that. You walk in, you can smell all this pickle.
มื่อน่ะไอ้เมียน่ะบางปอนมั้งโอ้ร้านจันทร์ใส่ใส่แบงค์โตให้ปลาตกไตปลาตกไตปลาเมื่อก่อนอมกครีมเมื่อพาวปอมปอนจองออยยำกับมองพญาเต๋าบ้านแม่โอ้หาท่าเลยแหละพอทุบจะเกยอ่ะนุมาทุบมานั่งเลยที่สนามมวยเหรอกาเลยที่เดียวนะจะขายกุ้งเทียวฮ่าพอสลายเงี้ยเมียนได้ใช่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 โอ้ยยังฮะเดี๋ยวน้องอันนั้นให้เราแม่เราน้องเราอ้อมือเลยเธอไปเฮียเธอสว่างให้เจ๊โอ้ยไรควักนะเดาเจ๊ก็อ่างโตเลยเดาเลือกเชียวนั่งเจ็บเหมือบันนาโตนาซาทอมมั้งบันนังกัสเชื่อกับเพลิงจองกับเพลิงตัวใดใช่ใจเขาจะไตรใจให้ใจเจ้าเมื่อเจ้าเมื่อเราคนก็ดันแบบนั้นใช่ไหมจับกล้องลงไปแก่ฮะยังเต้าเมื่อเราเคยแยกหลายในจองกับมองไตรกับมองไอ้ในบ้านดามในจองนั่นเอาใจเงาเอาใจชาบ้านหรือคนกับกุ้ยนะจะไปเปล่าไปซ้อมครับซ้อมจับมาใส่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 จองไอ้เมียเด้มาแน่โอ้เราเมียน่ะลูกอันนี้เฮ้เราจองโดยจะพนมอดมนมจะจอลนี่คืออะไรยังไงยังจะจาวนมจะจอลยังมันเย็นเลยมวยก็นมจะจาวจะจาวได้ละโอ้ส่งไปส่งจะจาวเยอะเนี่ยจับจลจับจลจับจลจงฟังฉันจับจลเราแล้วก็ร่วมไม่ได้บ้องมาป้อนต้องไม่มาป้อนไม่ซาแน่ซาแล้วบางคนจะตกก็ชิวก็ในซาในซาเราในกลมนี่ก็ได้จะเจี๊ยบเท่านี้ฮะอาจารย์เนี่ยไม่อยู่ได้ทั้งนี้ได้งงอยู่มันจะอยู่ได้จับจลโอ้โหโอ้ปกติก็จะเข้ามองไปมาตุ้นตุ้นใจจังวันยังฮะจกระทงลุ้ย My God, I never see giant shrimp. อันนี้อาเบ้อันนี้โตเจ้โตจากนี้คงเจ้ Man, that one like steroid. นะIt's different right now, not like before. Right there you can, that's a cave. Oh, that's your mouth. That one that's a crab and a cave. So that one you can order, they can cook it for you right there. But oh, that's your mouth. See? What's...Come to the port. See, they put the crab alive. They put in a cave, put into the shallow water in the ocean. See, like that. See, that's what how they keep the life, a crab alive. Yeah, a mugยังก็มองนี่เขาก็ตาเช่าเอาอยู่โอเคนะอ
the crab. Crab, crab. Why? And it's clear, but I'm too much home, eh, bro? No, no, okay. The same, one is small, one is a dog. Okay, no, no, okay. No, no. See all the cave right there. See, those people go out there to get it, to bring in. But net roll, the dam roll, you know, the marwin. นั่นนะฮะการไปแล้วเขาเรียกมันสนามว่าอนุปริดาใดดาสมอนะมือเคยเนี่ยกรุบมุกนั่นๆต้องก็อยู่มาแล้วนั่นนะเราไม่จะได้ลองบ้างไอ้ที่มันเกี่ยวคล้ายเองมันเกี่ยวจนมันมีกระดามเข้าไปเองอืม Let's see walk over there and see what's going on here. I think they just bring in from the boat. That's a toot-toot. Tiny crab.ตอนที่เมียดับใบมือเนี่ยเมียตามกระดานไปเอาเบาตันขึ้นเนี่ยเบาปันขึ้นเนี่ยอันนี้ด้วยใบมือตามอันนี้เจ้าบ้านเดี๋ยวผมมีนะครับจะเอาไว้บอกกระดานไม่ขึ้นกันบอกบอกเต้กระดานได้ต้องได้ต้องกระดานสาวหนอกจากไอ้ใบเนี่ยได้ไหมใบมันกระดานจากไอ้ใบกระดานไปตู้ออกไปแล้วเหรอออกเนี่ยทงมาบ้านร้อนเมียนะครับสดไฟLet's see what the guy brought from the boat. I want to see. Yeah, they just came back from the... Okay. What's up, boy? Okay, let's see what he got.เนี่ยมักติดจูดเนี่ยอู้เนี่ยดอลล่า This is good too this one this that you say like this one it's good and without that without the sauce there's no way it tastes good yeah.เนี่ยลายกอดเนี่ยชาเดือดเงาเออหลวงปู่รับตั้งหลายชาบ่มาเนาะเนาะยังคลอบมาเอาลงต้อมันชามาชนะเอาแม่ชาเอามาชนะนั่งแม่แกนเต้นะอะไรต้องมาผมต้อมันดอกอ๋อมันชาเลยไหนคลอบมาต้องมีเกลียวมาชาเยี่ยงไงดอกเพียงโอ้เนี่ยนายทมอกระดามทมอจ้านักใส่มาบ้างตอนนี้ใส่กระใส่เติมกระดามลูกบอลไปอาทำให้ฟองกระดกดกโอ้ดิกระดามนี่ในช่อดิเช้าอากระดามมาเนี่ยเด็กมวยบ้างมาทาเช้าอย่างนี้ร้อยกระดามนี่อันนี้ช่าเนี่ยอันนู้นเนี่ยเจียงเป็นเวทุกทุกมากระดามก็ทมอ่ะYeah, tiny. Yeah, what's so tiny?
ต้นยำไอ้เป็นผีร้อนไงยังยังอะไรไปจะได้รู้เป็นไงร้อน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 มาไก่ไฟไฟหลบรู้เราเดี๋ยวตาให้กูเอาให้อาด้านนี้อาเสียเติมป้องอะไรจะต้องป้องที่เขาเลยร้อนWhoa, that's it from now, from here, I mean. Phụ trái mà đó là cái ở bọn có bàn tay chơi nhỏ còn nữa. Là cái mà nó ở còn lùa, lùa trâu ở còn. Này. Ba chiêng à mấy nhá? Anh mà rồi. Mà nó chứ ba chiêng kì. Kì chùa.ยามาบองจังเป่าจังเป่าไอ้บองบองก็ตาพิษาดาวคือก็จำมาเด็กผลิตก็จำมาลาในนั้นก็คือก็ดาวจังเป่าไอ้ก็พิษาในงานคือก็นี่ไงเนี่ยออสการ์พิซซ่าตึ้งเป้าจะเจียนจะเจียนติ๊กติ๊กตึ้งเป้าออสการ์ยำพิซซ่าผู้ชายยังมันตานะออสการ์เปียก็ตระมันตาก็ได้นี่ออสการ์ลุยเดนี่ขอมาดูมาที่อังกฤษไอ้ยาคนใช้คนตึงเป่าไว้ใจต้มช่องไม่เมาไอ้ย่าออเต้วันตาอ๋อวันตาออกก็โลโลเท้าก็ติดเต่าบาดบาดจำเพลงเต้นจำมาเพลงเซนแผลโมยังการ